రిలీజ్ అయిన ఫస్ట్ డేనే కొన్నాను ఐఫోన్ 13 ప్రో మ్యాక్స్ 1,30,000 పెట్టి కొన్నాను. ఇదైతే ఆటోమేటికలీ ఖరాబ్ అయింది. నేను సర్వీస్ సెంటర్కి వెళ్తే నాకు 35,000 ఎస్టిమేషన్ ఇచ్చాడన్న. నాకు ఈ మొబైల్కి ఇప్పుడు ఇంత వాల్యూ పెట్టాలనిపించలేదని చెప్పి మన దగ్గర తీసుకొని వచ్చాడు. అది కూడా మన గ్రీన్ డిస్ప్లే వైట్ డిస్ప్లే రిపేర్ చేస్తాం కదా, ఆ వీడియోలు చూసి తీసుకొని వచ్చాడనమాట. తెలిసిందే కదా మన దగ్గర మ్యాక్సిమం రిపేర్లోనే చేయడానికి ఏ మొబైల్ అయినా సరే మనం ఫస్ట్ ప్రిఫరెన్స్ ఇస్తామన్నమాట. చూసారు కదా, ఇది కూడా అలానే 13 ప్రో మ్యాక్స్ గ్రీన్ డిస్ప్లేలో వచ్చింది. దీని రిపేర్ అనేది చేసి ఇచ్చాను. ఇలా మీ దగ్గర కూడా ఏమైనా ఉంటాయని మీకు కూడా ఇలాంటివి కావాలనుకుంటే మన పేజ్ని ఫాలో అవ్వండి. అండ్ ఎవరైనా ఐఫోన్ యూజర్స్కి వీడియోస్ షేర్ చేయండి.